이제 이거 빨리 치워줄게요. 이거 뻥 하면 이제 우리 와르르 멘션 되거든요. 뻥. 우리 집이 없어졌어요. 안녕하세요. 홈디포에서 샀어요. 이걸 20불 정도 주고 샀고 얘 한 5불, 쟤 한 5불 해서 다 해서 한 30불 정도 35불. 세금 포함 35불 정도 내고 샀어요. 얘는 어차피 토치라서 계속 쓸 수 있고 한국 토치랑은 조금 다르게 생겼더라고요. 이렇게 생겼네요. 뭔가 소화기처럼 생겼는데 거꾸로의 역할을 하는 게 되게 신기하네요. 이거 말고 되게 열이 높은 것도 있었는데 그건 용접용이었고 얘가 아마 가정용인 것 같아요. 그래서 이걸 샀고 이제 이 친구가 파이어 스타터라고 적혀 있더라고요. 그래서 아마 이 친구를 밑에 깔고 불을 붙이면 이 친구가 타는 게 아닐까 해서 저희는 이번에 처음으로 써보려고. 난로를 쓰게 된 이유는 난방비가 너무 비싸요. 집에는 히터를 쓰는데 전기 히터가 집 전체를 데우는데 집 2층이라서 전기값이 너무 많이 나와서 큰 거를 밑에 깔아야 되지 않아? 얘를 밑에 깔아야 되잖아. 아 그런가? 불은 위로 올라오잖아. 그래. 나도 모르겠어. 열어보겠습니다. 네. 여기다 꽂는 건가? 아니겠지? 그거는 가스를 충전하는 것 같은데 이 일로? 오, 이렇게 생겼습니다. 클로즈업이지. 자, 갑니다. 한번 꽂아볼게요. 안전 밸브가 잠겨 있는 거 확인했어요 아까. 이제 여기 오프고요. 온으로 돌려서. 오! 오, 잘 붙네. 잘 붙네. 너무 무섭고. 뭐 나온다. 물 같은 거 나무에서. 그러니까 끓는다고. 이렇게 놓으면 되겠다 그냥. 오, 되게 따뜻한데? 이거 잠깐만 들어봐. 나 한번 구경할래. 잠시만. 물 떨어져. 상관없어. 여보, 이 밑에 뭐 저게 불 잘 붙게 진짜 뭐가 되어 있나 봐. 그런가 봐. 이거 몇 개만 넣으면 되겠다. 저거 이 나무는. 생각보다 되게 잘 붙네. 오, 구멍이 있네. 구멍이 열려 있네. 이게 위에 동그란 게 있어. 동그란 구멍이 있어서 이렇게 지금 뚜껑 열렸어. 이렇게 닫고 이렇게 열는 것 같아. 아, 그럼 이걸로 열고 닫고 하는 건가 보다. 뭐야? 당길 수 있거든. 당기면 옆으로 당기면 당겨져. 오. 이 버튼을 이렇게 당기면 당겨져요. 이거 한번 당겨봐. 살짝. 아, 이거 당겼더니 연기 나. 다쳤어가지고. 나 땜시라고? 다쳤어가지고 그런가 봐. 그러네. 그러네. 이걸 옆으로 째끼면 다쳐. 연기 나와 그래서. 저 밑에 불꽃놀이처럼. 그러니까 여기서 자꾸 뭐가 떨어져. 군고구마 없는데? 다음에는 군고구마를 꼭. 그 무쇠팬도 사자, 여보. 그래? 예쁘다. 그치, 카메라로 보니까 되게 예쁘다. 가짜 같아. 불 이렇게 밑에 바람 나와가지고 이렇게 흔들리는 불 있잖아. 그거 같아. 가짜 불. 이번엔 좀 성공인 것 같아, 여보. 저기다 마시멜로 먹으면 맛있겠다. 군고구마. 마시멜로 없고 군고구마 없고. 군고구마를 여기 철에다가 올리니까 가루로 세워놓으면 되지 않을까? 음악 치셔가지고. 그래. 안 익을까 그러면? 나중에 H마트 가서 한국 고구마 사오자. 그래. 아랫나무 완전 탄다 이제. 아랫나무가 타면 좋은 게 아랫나무가 또 윗나무에 불을 붙여주니까 아랫나무만 타면 성공인 것 같아. 따끈따끈하다 얼굴이. 따뜻해. 저 철망을 왜 친 줄 알았어? 왜? 먼지가 조금씩 밖으로 제가 밖으로 나오지 않게? 제가 이렇게 탁 칠 때마다 저기다 닿나? 만지지 마. 예뻐. 닿게. 제가 조금씩 나오니까 밥 먹을 거잖아 지금. 불 갇혀졌어요. 이제 이거 빨리 치워줄게요. 이거 뻥 하면 이제 우리 와르르 멘션 되거든요. 뻥. 근데 진짜 잘 탄다 이번에. 완전 성공이다, 그지? 오! 벌써? 오. 네.
이거 안 했으면 큰일 날 뻔했다, 그지? 이거 딜턴이 됐네. 응. 자, 이건 진짜 나무고요. 팡이 있다, 팡이. 그러게 여기 못 자국도 있어. 못이야? 오. 못 들어갔다. 오, 벌레. 헐, 진짜 나무에서 벌레가 있나봐. 아니, 이것도 소개해주세요. 네. 이거는 조금 비싸요. 6개 그러면은 한 15불? 한 개당 한 2불? 그럼 하루에 이거 하나씩 뺀다고 치면 한 2, 3천 원 되겠네요. 한 3불 정도? 어떻게 따지고 보면은 세금 포함하고 막 이거 하면은 그럼 이거랑 세트로 해서 3불 하면 되겠다. 3불. 그럼 한 3, 4천 원 되겠네요. 3천 원? 하루에? 4,000원. 4천 원. 근데 이제 많이 나오니까 돈이. 오, 뭐야? 오! 이건 뭐야? 이거 종인데? 종이네. 이건 이거 재활용 그때 뭐였지? 설명해? Earth Friendly Fire. 오! 오, 신기하다. 오! 이걸로 뭔걸로 마감했나봐요. 근데 나무 모양으로 했네. 일부러. 재활용한 종이들을 모아가지고 냄새가 좀 특이해. 나무 냄새는 아니고. 향기 같은 거 나는데? 향이 좋은데? 비누향? 응. 어쨌든 향기 나. 향 되게 좋아. 이게 어쨌든 쓰레기였는데 세척하고 좋은 냄새가 나도록 하고 막 이랬나 봐. 되게 좋다. 응. 괜찮은데? 이거 친환경 쪽이고 되게? 비쌀만하네. 응. 근데 이게 또 좋은 게 나무랑은 다르게 더 오래 탄다는 거잖아. 3시간 타요. 이거 보면은 여기 Earth Friendly Fire라고 적혀있고 Earth Friendly Fire. 그리고 3시간. Burns up to 3 hours. 리사이클드. 아, 그렇네. 보통 미국은 위에 놓는데요, 이걸. 그 착화탄이라고 해야 되나? 그게 우리 저번에 했을 때처럼 불 붙은 불덩어리들이 밑으로 떨어지면서 불덩어리들이 밑으로 떨어지더라고요. 그래서 미국에서는 보통 위로 놓는다고 하더라고요. 오, 얘가 더 잘 붙네, 뒤에 게. 앞에 건 안 붙었는데 뒤에 건 붙었어. 잘하네. 짜잔! 주물팬을 올렸습니다. 갑니다. 달궈진 다음에 오일을 먼저 넣어서 해야 될 것 같은데. 근데 이미 우린 달궜잖아. 그래도 완전 달궈져야 칙 하고 되잖아. 이제 될걸? 그 소리 날걸? 해봐. 오. 네. 소리 나지? 응. 버섯 들어갈 공간 없네. 나중에 보여야겠다. 고기 굽고 버섯 굽자. 기름이 너무 적지 않아 근데? 괜찮아? 아까 알맞게 뿌렸어. 조심해. 그래도 못 튀길 수도 있어 여보. 위로 김이 다 올라가니까 좋네. 안 새어나오고 김. 어쨌든 구우면은 매연이. 뭔가 비와 고기와 자작자작과 지금 밖에 비도 오잖아 딱. 저거 착화를 너무 일직선으로 놨나 보다. 그런가? 응. 밑에 안 붙네. 근데 이거 갈고리 여보가 이렇게 반대로 해놓으니까 되게 좋다. 괜찮은 것 같지 이거. 응. 원래는 이거 장작이 이쪽으로 안 쓰러지게 만든 것 같거든. 그치. 밖으로 안 나오게. 와우. 딱 먹어도 되겠는데 이제? 겉에 바삭바삭 하겠는데? 어때, 먹어? 아니면 더 구워? 일단 그거면 꺼내가지고 그거 하자. 뭐? 식혀가지고 하는 거 있잖아. 접시 갖고 하자. 뭐라는데? 따뜻해? 그리고 그거 해주세요. 버섯 올려주세요. 네. 안 나와.
역광이야. 이쪽으로. 여기서 찍어. 여기 올렸는데 아 냄새 좋다. 오. 오 냄새가 너무 좋다. 아이, 마늘 하나 흘렸어. 어디에? 아 흘리면 어떡해. 여기 사이로 나갔어. 집 나갔어. 한 번에 여러 경기 나가. 그런 거지. 오 마늘도 아주 잘 익는데. 이제 버섯도 먹어도 될까? 한번 잘라보고 이게 안에 서걱거리면은 안 익은 거거든. 약간 여보 이거 뭔가 생긴 게 오징어인데 오징어 뱃속에 뭐 넣어가지고 오징어 순대처럼 만든 똥똥한 거 같아. 버섯 머리 내가 잘라가지고. 조심. 어떻게 자르지? 꺼내. 여기 일단 꺼내. 좀 사각해? 그럼 저기서 한 번 더 그거 왔다 갔다 하면 되겠다. 잘란 다음에 어. 내려놔도 돼. 집게 조그만 거 갖고 올까 여보? 있습니다. 그냥 부어. 부으면 플라스틱이 또 혹시나 녹을까봐. 오, 뜨거우니까. 오. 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 어이! 흘렀어? 옆으로 조금씩 새네. 크니까 응. 한 개 샜네. 한 개. 오. 와우. 됐겠는데 이제? 어차피 꺼내도 이게 무쇠니까 새니까 따뜻할 때 계속 익을걸? 무쇠 채로 꺼내? 어. 아 그래. 그래 좀 새로 꺼내자. 오. 이 장갑이 원래 여기 다는 거랑 똑같은 재질이에요. 응. 응. 무쇠용. 오. 오. 그거 같아. 스톤에서 구워주는. 아. 오. 버섯. 오. 맛있다? 프라이팬에 구는 거는 다 맛이 달라. 그치? 아니 왜? 뭔가 왜 향이. 숯불 냄새가 나지? 그치? 향인도 달라. 그리고 너무 맛있다 여보. 여보 고기 잘라줘요 고기. 와 이거 진짜 미쳤다 정말. 와 미쳤다. 너무 맛있다. 고기 한번 잘라보겠습니다. 아 생각보다 너무 많이 익었네. 여보 먹을 수 있을라나? 한 미디움 레어 좀 되는 것 같은데. 이게 한국 버섯인가 버섯이? 이거 한국 버섯. 한국 새송이 버섯. 나 마늘 먹어봐야지. 통째로 다? 대단하고. 아삭 소리가 나는걸? 안 매워? 좀 덜 익었다. 매워? 약간 여기 넣어줘. 약간 아삭아삭해 약간. 이제 안 익을 텐데. 괜찮아? 은근하게 익겠지. 근데 맵진 않아. 근데 감자 같은 맛 나. 그냥 아삭아삭한 그 느낌 때문에. 응. 나 고기 하나 더 먹어도 돼? 먹어. 먹으라고 자르는 거야. 오. 피 난다 피. 내가 제일 좋아하는 국기. 약간 미디움 레어. 오, 잘 따르는데. Cheers. 너무 성공적이다, 그지? 고기 10불. 10불, 2불. 이렇게 맛있는 거를 이렇게. 15,000원? 다 해서?
완전 숯불구이잖아, 숯불구이. 이게 진짜 딱 제일 맛있는 굽기도야. 이거? 음. 내가 먹어봐야지. 이건 좀 살코기만 있고. 그치? 여보, 안에가 보들보들해. 그치? 음. 근데 겉에는 약간 거칠거칠하고. 겉에는 약간 톱니바퀴 같다 그래야 되나? 그래서 이게 제일 딱 맛있는 굽기도야. 그리고 너무 포석포석하지도 않아서 딱히 이제 다른 뭔가 필요하지도 않고. 짱이에요. 역시 고기는 여보가 구워줘야 맛있다니까. 아직 퀴적퀴적하면 안 되나? 소리 더 날 때까지 기다려야 돼. 팬의 온도가 딱 적당할 때 그때가 타이밍이야. 과르륵 이거보다 지금 이 고주파 소리가 들려야 돼. 그래야 고기가 익기 시작하고. 오, 제가 묻은 것 같아. 오, 맛있겠네. 오, 맛있겠다. 맛있겠다. 2차로 잘 먹겠습니다. 2차전입니다. 아까 같은 레어 같은 느낌은 없지만. 이제 미디움 정도 될걸? 뭐야? 불맛 나네? 응. 불맛이 나네? 너무 맛있어요. 그러면 안녕. 안녕. 다음에 또 봐요.